నమస్తే. నా పేరు డాక్టర్ రామకృష్ణ. స్పిరిచువల్ హోమియోపతి క్లినిక్స్. ఈరోజు మనము చిన్నపిల్లల్లో జనరల్‌గా గురక ఎక్కువ చూస్తుంటాము. గురక ఎక్కువ వస్తుంది కదా అని చెప్పేసి మనము ఏదోలే పిల్లాడు గురకేస్తున్నాడు మామూలుగానే చిన్న సమస్య అనుకుని వదిలేస్తే చాలా కష్టం. ఏ పిల్లల్లో గురక ఎక్కువ ఉందో, నోటి ద్వారా గాలి తీసుకుంటున్నారో, దగ్గు, జలుబు, లేకపోతే నిద్రపోయినప్పుడు అలసటగా ఉన్నట్టు, లేకపోతే అటు ఇటు కదులుతూ అర్ధరాత్రులు లేచి మేల్కొని కూర్చోవడము, ఇవన్నిటికీ ఒక కారణం ఉందండి. అదే అడినాయిడ్స్. అడినాయిడ్స్ అంటే ఏంటంటే మన ముక్కు వెనకాల ఒక చిన్న కంతిలాగా ఒక టిష్యూ లాగా ఉంటుంది. ఈ అడినాయిడ్స్ యొక్క పని ఏంటంటే మన బాడీలో మన శరీరంలో రోగ నిరోధక శక్తి, అర్థమైందా? ఇమ్యూన్ సిస్టమ్ అంటారు కదండి, ఇమ్యూనిటీ పవర్. సో ఏ వ్యాధులు రాకుండా బ్యాక్టీరియా కానీ, వైరస్ కానీ, ఫంగస్ కానీ, డస్ట్ కానీ, ఏ ఇన్ఫెక్షన్స్ రాకుండా దాంతో పోరాటం చేయడమే ఈ అడినాయిడ్స్ యొక్క పని. సో ఈ అడినాయిడ్స్ ఎప్పుడైతే చిన్నగా ఉన్న అడినాయిడ్స్ ఈ బ్యాక్టీరియా కానీ, వైరస్ కానీ, ఫంగస్ కానీ దానివల్ల ఇన్ఫెక్ట్ అయినప్పుడు ఏమవుతాయి అంటే చిన్నగా ఉన్న అడినాయిడ్ కొంచెం పెద్దగా అవుతుంది. అది పెద్దగా అయినప్పుడు ఏమవుతుంది అని అంటే ముక్కు మూసుకొని పోతుంది. ఎప్పుడైతే ముక్కు మూసుకొని పోతుందో, నేసల్ బ్లాకేజ్ అవుతుందో పిల్లలకు గాలి తీసుకోవడం కష్టం అవుతుంది. సో ఆ నేసల్ బ్లాకేజ్ అవ్వడం వల్ల కోల్డ్ కఫ్ డెవలప్ అవుతుంది. సో బ్లాకేజ్ అవ్వడం వల్ల ఏమవుతుంది అంటే వారు నోటి ద్వారా ఇలా నోరు పెట్టి నోటి ద్వారా గాలి తీసుకోవడం మొదలు పెడతారు. ఎప్పుడైతే నోటి ద్వారా గాలి తీసుకుంటారో కూర్చున్నప్పుడు మాత్రం కొంచెమే ఇబ్బంది అనిపిస్తుంది, గురక అర్థం కాదు. పడుకున్నప్పుడు ఏమవుతుందంటే సుపైన్ పొజిషన్ అంటారు దాన్ని. పడుకున్నప్పుడు ఏమవుతుందంటే గ్రావిటీ తగ్గైపోవడం వల్ల ఆటోమేటిక్గా ఏమవుతుంది, ఎక్కువ ప్రెషర్ పెట్టి గాలి తీసుకోవడం చేస్తూ ఉంటారు. దానివల్ల ఎక్కువ ప్రెషర్ పెట్టడం వల్ల ఏమవుతుంది అంటే గురక డెవలప్ అవుతుంది. సో గురక ఎందుకు వస్తుంది అంటే అడినాయిడ్స్ ఉన్న పిల్లల్లో గురక ఎక్కువ వస్తుంది. గురక ఉందంటే దానికి కారణం 100% అడినాయిడ్స్ అని చెప్పుకోవచ్చు. సో నోటి ద్వారా గాలి తీసుకున్నారు కదా, ఏం కాదులే గురకనే కదా అని వదిలేస్తే చాలా కష్టము. మళ్ళీ అడినాయిడ్స్ ఉన్న పేషెంట్ నోటి ద్వారా గాలి తీసుకోవడం వల్ల ఏమవుతుందంటే మనకు ఇరువైపులా టాన్సిల్స్ ఉంటాయండి. గొంతులో ఇరువైపులా టాన్సిల్స్ ఉంటాయి. టాన్సిల్స్ పని కూడా సేమ్ అండి, సేమ్. ఏంటి అని అంటే బ్యాక్టీరియా కానీ, వైరస్ కానీ ఇన్ఫెక్షన్స్ రాకుండా, ఇన్ఫెక్షన్ బారిన పడకుండా వచ్చిన బ్యాక్టీరియా వైరస్తో పోరాడి పంపించడమే దాని పని. సో పిల్లాడు ఎప్పుడైతే మనకు నోటి ద్వారా గాలి తీసుకుంటాడో ఆటోమేటిక్గా ఏమవుతుంది, ఇరువైపులు ఉన్న టాన్సిల్స్ కూడా ఇన్ఫెక్ట్ అయిపోతాయి. ఇన్ఫెక్ట్ అయినప్పుడు, ఇన్ఫ్లేమ్ అయినప్పుడు మళ్ళీ లావెక్కిపోతాయి. అప్పుడు పిల్లలు ఏది తినాలన్నా, తాగాలన్నా, వాళ్ళకి గొంతు ద్వారా తీసుకోవడం తినాలన్నా అప్పుడు అవి లావెక్కిపోవడం వల్ల ఇన్ఫెక్షన్ వల్ల ఏమవుతుందంటే తినడం ఇబ్బంది అవుతుంది. సో తినడం ఇబ్బంది అవ్వడం వల్ల ఏమవుతుంది, వాళ్ళకి ఆటోమేటిక్గా ఆకలి తగ్గిపోతుంది. ఎప్పుడైతే ఆకలి తగ్గిపోతుందో పిల్లల్లో ఆటోమేటిక్గా హైట్ గ్రోత్ అనేది కూడా తగ్గిపోతుంది. సో అడినాయిడ్స్ వల్ల టాన్సిల్స్ ఎఫెక్ట్ అవుతాయి. టాన్సిల్స్ ఎఫెక్ట్ వల్ల పిల్లలు సరిగా తినలేకపోతారు. సరిగా తినలేకపోవడం వల్ల హైట్ కూడా పెరగలేకపోతారు. సో హైట్కి సంబంధం ఉంటుంది. ఇలా ఒకదాని నుంచి ఒకటి ఇంటర్ రిలేటెడ్ ఉంటుంది కాబట్టి చిన్న సమస్యనే అని వదిలేయకుండా చూసుకోండి. ఇంకొకటి ఈ అడినాయిడ్స్ ఉన్న పిల్లల్లో, ఈ టాన్సిల్స్ ఉన్న పిల్లల్లో చెవు ఇన్ఫెక్షన్లు కూడా ఎక్కువ వస్తాయి. ఎందుకంటే ఇయర్, నోసు, థ్రోట్ అన్ని ఒకదానికి ఒకటి రిలేటెడ్ ఉంటాయి కాబట్టి ఇక్కడ యూస్టేషన్ ట్యూబ్ అని ఉంటుంది. సో దానివల్ల ప్రెషర్ ఎక్కువైపోయి ఈ ఏమంటారు గాలి తీసుకోవడం వల్ల ప్రెషర్, ఈ సైనస్ అవన్నీ ఇన్ఫ్లేమ్ అయిపోయి ఇన్ఫెక్ట్ అయిపోయి ఆ ప్రెషర్ ఎక్కువైపోవడం వల్ల ఏమవుతుందంటే చెవులో ఇన్ఫెక్షన్ కూడా పెరిగిపోతుంది. సో దాని ద్వారా ఏమవుతుందంటే పిల్లల్లో తలనొప్పి రావడము, ఫ్రీక్వెంట్గా కోల్డ్ రావడము, కఫ్ రావడము, సో ఆకలి ఉండకపోవడము, చిన్న చిన్నగా ఇరిటేషన్ రావడము, వాతావరణం మార్పు జరగగానే వాళ్ళకు దగ్గు, జలుబులు రావడము, ఇలా ఇవన్నీ చూస్తూ ఉంటాం. అది అండి మనకు అడినాయిడ్స్. సో మనకు ఈ అడినాయిడ్స్ ఉన్న పిల్లలకి మరి హోమియోపతిలో ఎలాంటి రెమెడీస్ ఉన్నాయండి, ఇంట్లో కూర్చొని మనం ఏం చికిత్సలు చేసుకోవచ్చు, ఏమైనా టిప్స్ ఉన్నాయా అండి అని అంటే 100% మనం కొన్ని చిన్న చిన్న చిటికలు పాటిస్తే మనకు ఖచ్చితంగా మనం అవి తగ్గించుకోవచ్చు. ఎలా అంటే ఇంట్లో మనం ఒక చిన్న డ్రింక్ చెప్తానండి మీకు, సింపుల్ డ్రింక్. ఏంటంటే దాన్ని గ్లైట్ డ్రింక్ అంటారు. గ్లైట్ అంటే GLIGHT, గ్లైట్ డ్రింక్. గ్లైట్ డ్రింక్ అంటే ఏంటి అంటే జి అంటే జింజర్ అంటే అల్లం, ఐ అంటే ఇండియన్ బేసిల్ అంటే తులసి, తర్వాత జి అంటే గార్లిక్ అంటే వెల్లుల్లి, హెచ్ అంటే హనీ, మళ్ళీ టీ అంటే టర్మరిక్. సో ఇవన్నీ ఒక గ్లాస్ ఆఫ్ వామ్ వాటర్లో మనం కొంచెం అల్లం, వెల్లుల్లి, తేనె, నిమ్మరసం అన్నీ కలుపుకొని దాంతోపాటు కొంచెం తులసి ఇవన్నీ కలుపుకొని తాగడం వల్ల ఏమవుతుందంటే, ఇప్పుడు మనకు అల్లంలో ఏముంటుందంటే జింజరాల్ అనే కంపౌండ్ ఉంటుందండి.
దానివల్ల ఏముంటుందంటే డికంజెస్టెంట్ అంటారు దాన్ని. అంటే థ్రోట్లో ఏమైనా కిచకిచ అలాంటివి ఉన్నా కానీ, సోర్ థ్రోట్ ఉన్నా కానీ తగ్గిపోతుంది. సో ఇంకొకటి తులసి ఏంటంటే యాంటీ అలర్జన్ అనమాట, యాంటీ హిస్టమైన్ అనమాట. అది తీసుకోవడం వల్ల ఈ ఎలర్జిక్ ఇన్ఫెక్షన్స్, ఈ డస్ట్ కానీ, తుమ్ములు కానీ, దగ్గు, ఇవన్నీ మనకు చుట్టుపక్కల పొల్యూషన్ కానీ ఇవన్నిటిని నివారించేస్తుంది. దాంతో పోరాడే శక్తి తులసికి ఉంటుంది కాబట్టి దానివల్ల కూడా పిల్లల్లో ఏమైనా ఎలాంటివైనా ప్రాబ్లమ్స్ వస్తే అవి కూడా తగ్గిపోతాయి. ఇంకొకటి హనీ ఏంటంటే న్యాచురల్ యాంటీబయాటిక్. అంటే ఎనీ కైండ్ ఆఫ్ బ్యాక్టీరియా కానీ, వైరస్ కానీ, ఫంగస్తో కానీ ఎటువంటి వాటితోటైనా పోరాడే శక్తి హనీకి ఉంటుంది. అలాగే కొంచెం నిమ్మరసం వేసుకోవడం వల్ల ఏమవుతుంది అని అంటే, నిమ్మరసంలో ఆస్కార్బిక్ యాసిడ్, వైటమిన్ సి ఉంటుంది కాబట్టి దానివల్ల ఇమ్యూన్ బూస్టర్, అంటే మన ఇమ్యూన్ సిస్టమ్ చాలా స్ట్రాంగ్ అయిపోతుంది. దాంతోపాటు కొంచెము పసుపు అంటే టర్మరిక్ వేసుకోవడం వల్ల ఏంటి అంటే యాంటీ ఇన్ఫ్లమేటరీ ప్రాపర్టీస్, అంటే ఇన్ఫెక్షన్ కానీ, ఇన్ఫ్లమేషన్ కానీ ఉన్నది ఉన్న టాన్సిల్ పెద్దగా కాకుండా, బ్యాక్టీరియా బారిన పడకుండా, వైరస్ బారిన పడకుండా, స్ట్రెస్ బారిన పడకుండా ఇమ్యూనిటీ బూస్ట్ చేస్తూ ఉంటుంది. సో ఈ గ్లైట్ డ్రింక్, GLIGHT, ఈ గ్లైట్ డ్రింక్ మనం ఇంట్లోనే చేసుకోవడం వల్ల మనకు ఆటోమేటిక్గా కొంచెం అడినాయిడ్స్ కానీ, టాన్సిల్స్ కానీ, రెస్పిరేటరీ కంప్లైంట్స్, దగ్గు, జలుబు, తెమడ, లేకపోతే స్ఫూటం, కఫం ఇలాంటివన్నిటిని నివారించవచ్చు. మనం ఒక స్టీమ్, ఆవిరి, పిల్లల్లో ఒక చిన్న ఆవిరి అంటే ఫర్ ఎగ్జాంపుల్ ఒక చిన్న బౌల్ తీసుకొని దాంట్లో ఒక 2 or 3 drops ఆఫ్ యూకలిప్టస్ ఆయిల్ అని ఉంటుంది, ఐడియా ఉందండి? సో యూకలిప్టస్ ఆయిల్లో యూకలిప్టిన్ అని ఒక కంపౌండ్ ఉంటుంది. దాంతోపాటు పెప్పర్మింట్ ఆయిల్ అని అంటారు, అంటే మెంథాల్. సో అది కూడా ఒక 2 drops వేసి ఆవిరి పట్టిస్తే పిల్లలకి ఏముంటుంది, ఈ మూసుకపోయిన ద్వారాలు ఏవైతే కంజెషన్ ఏదైతే ఉంటుందో అవి ఓపెన్ అయిపోతాయి. ఓపెన్ అయిపోవడం వల్ల ఏమవుతుందంటే పిల్లల్లో గాలి తీసుకోవడం ఇబ్బంది కాకుండా ఉంటుంది. ఇంకా ఈ ఇన్ఫెక్షన్స్, బ్యాక్టీరియా, వైరస్ ఇన్ఫెక్షన్స్ బారిన పడకుండా అవి కూడా కొంచెం తగ్గే ఛాన్సెస్ ఉంటాయి. సో మనము నెబులైజేషన్ బదులు ఇలా ఇంట్లోనే కూర్చొని మనం ఇట్లా చిన్న చిట్కాస్ తీసుకోవచ్చండి. సో మనము పిల్లల్లో యాంటీబయాటిక్స్ ఎక్కువ వాడకుండా, సో ఎలాంటి హానికరమైన డ్రగ్స్ వాడకుండా, రెగ్యులర్గా మనం ప్రాపర్గా ఏ సైడ్ ఎఫెక్ట్స్ లేకుండా హోమియోపతి మెడిసిన్స్ తీసుకోవడం వల్ల ఏమవుతుందంటే పిల్లల్లో చిన్నప్పటి నుంచే ఇమ్యూనిటీ బూస్ట్ అయిపోతుంది. సో ఏమైనా చిన్న ఇన్ఫెక్షన్స్ ఉన్నా కానీ అవి తగ్గిపోతాయి. సో ఆకలి కూడా పెరుగుతుంది, హైట్ గ్రోత్ బాగుంటుంది, ఇన్ఫెక్షన్ బారిన పడకుండా ఉంటారు. ఇంకొకటి హోమియోపతి మెడిసిన్స్ ఏంటంటే మనకి ఎక్కువ కెమికల్స్ ఉండవు, మినిమల్ డోసు. ఇంకొకటి పిల్లలకి హోమియోపతి మెడిసిన్స్ తీసుకోవాలంటే చాలా ఇష్టంగా తీసుకుంటారు, ఎందుకంటే అవి చిన్నగా ఉంటాయి, స్వీట్ పిల్స్ ఉంటాయి. సో ఆడుతూ పాడుతూ వాళ్ళు మెడిసిన్ తీసుకుంటారు, దానికి ఏం మారం చేయరు. ఇంకొకటి ఏ ప్రాబ్లం ఉన్నా కానీ ఫ్యూచర్గా సైడ్ ఎఫెక్ట్స్ ఉండవు కాబట్టి ఇంకా ఫర్దర్గా ఏ డిసీజెస్ రాకుండా రోగనిరోధక శక్తి పెరుగుతుందండి. ఇంకా మీరు హోమియోపతి గురించి కానీ, పిల్లల్లో సమస్యల గురించి మీరు ఏమైనా ఇన్ఫర్మేషన్ కావాలనుకుంటే మా క్లినిక్కి కాల్ చేయొచ్చండి. మా నెంబరు కింద స్క్రీన్ పైన కనబడుతుంది. మాకు స్పిరిచువల్ హోమియోపతి క్లినిక్ హైదరాబాద్లో 4 బ్రాంచెస్ ఉన్నాయి. దిల్సుఖ్ నగర్, కూకట్పల్లి, చందానగర్, నల్లగండ్ల. మీరు కింద కనబడే నెంబర్కి చూసి కాల్ చేసి అపాయింట్మెంట్ కూడా తీసుకోండి.